जंगो लिंगुना जंगो लिंगुना काली कंकलिना बे बाबना गोडवानता అందరికీ దేశవా నేడు గోడవానతగా మా ఊరు వాతు పెద్దలు మా ఊరు కేబీ శ్రీరామ్ అర్జున్ బేబీ అని మా ఊరు దాదాలు ప్రహ్లాద్ శ్రీరామ్ దాదాలు అని మా ఊరు సార్ రకమని సార్ మా మొక్కసి మామూలు సందీప్నే దేశాలు ఇస్తే నేడు గోండి భాష అని గోండి ధర్మ ఇవి రెండు మావ ಮಾಯನಂಗ ಬಹನ್ ఉంది ಗುಂಡೆ ಇತಕ್ಕೆ ಹಾರ್ಟ್ ಸೇಲ್ ಹೊಸತಕ್ಕೆ ಮಾವ ಬಾಡಿ ಬಹನ್ ತಾಕೋ ಅದ್ವೈಸು ನೇಡ್ ಗೋಡವಾನ ತಕ ಭಾಷಾನಿ ರಿಲಿಜಿಯನ್ ಇವ್ ಎರಡು ಸೇಲ್ ಹೊಸತಕ್ಕೆ ಅಸ್ತಿತ್ವಾಂಶಲೆ ಉನಿಕಿಸಲೆ నేడు ಈ ಬೋರಾದಿ ಅಂದ್ರೆ ಮರಟು ಜರಸ್ಕೊಡು నేడు భాష అయితే నేను భాష ఆధారిత రాష్ట్రాలకు ఏర్పడతా నేను భాష కిందకే సంస్కృతి నేను పేరుకు సంధి ఏర్పడతా నేడు బగగిరే సొన్ను నేడు మాకు గోండవానత గుర్తింపు బదల్ మందికే గోండి భాష సంస్కృతి ఇది సంస్కృతి సెలవుసత్తకే నేడు మాకు తిందల్లాసి మందల్లాసి అని నేడు రాజకీయంగా పొందవచ్చు ఆర్థికంగా పొందవచ్చు డెవలప్మెంట్ పొందవచ్చు బతికి పొందవచ్చు ఇవి రెండు విషయాలకు సలువు అయితే మాత్రం నేడు గోండవానతగా నేడు బచలే జాతి మంతా బచలే వర్గాల మంతా బచలే రాష్ట్రాల మంతా బచలే దేశాల మంతా బచలే ನಾವು చరిత్ర బదలాతే నేడు కలిసి ఊరుకు స్ట్రాంగ్ చేశారు మంతా భాషతో స్ట్రాంగ్ చేస్తారు భాష ఉద్యమాలకి ఇస్తారు అనే సంస్కృతి ఉద్యమాలకి ఇస్తారు నేడు ఇవి రెండు ఉద్యమాలకి ఇస్తే నేడు భారతదేశం తాకు చేశారు మంటారు హర్ ఏక్ రాష్ట్రం తాకు చేశారు మంటారు సంస్కృతి బదు హిందీ సంస్కృతి ಹಿಂದಿ ತಕ್ಕೆ ಹಿಂದೂ ರಾಷ್ಟ್ರ ಮೇನ್ ಎಜೆಂಡಾ ಹಿಡನ್ ಎಜೆಂಡಾ ಅಂತ ತೆನೆಡು ತಾನು ಮರಟು ಬೇಗ ಸಂಚಾರ ಮಾತಾಡಿతే గోండవాన సంస్కృతి గోండవాన భాషతో చుట్కిసి హిందూ సంస్కృతి హిందూ భాషతో సంచాರ ಮಾತಾಡಿతే నేడు మావా మూలం భావైత మాత్రమో ಅವಕನ್ ಮರಂ ಸರ್ ಮಾತಾಡಿನಾಡು నేడు వెళ్ళే కలిసి మాట్లాడినాడు గోండవానతగా ప్రొఫెసర్ మాట్లాడు ఐఏఎస్ ఆఫీసర్ మాట్లాడు టీచర్స్ మాట్లాడు వెళ్ళగే మాకు నారాయణ మాట్లాడు బయట కాబట్టి మావా నారాయణ బాక్స్ వెళ్ళే నేను పెర్సా పేరు కాయి జంగుబాయి నాయి పాడి కుబ్బర్ లింగు నాయి నేను ఆకడే కీసారు మాట్లాడినాడు ಆಕಡೆ ಕೇಸರ್ ಮಾತಾಡಿದ್ದಕ್ಕೆ ಹರೇಕ್ ರಾಷ್ಟ್ರನಾಗ ಇದು ಆಕಡೆ ಮಹಾನವಾತಕ್ಕೆ ಸಂದಿರ ಆಕಡೆ ಕಿಯನ ಆಕಡೆ ಬಾರಿ ಕಿಯನಕ್ಕೆ ಮರಟು ಕೋದಾ ಮೂರ ಮೆಹಾತಾಡ್ కాబట్టి కేడత సొంటి రాజున్న పూజ కియన అని నాట్యవాద్ ప్రజా ఆకి అవలికిన పూజ కియన తర్వాత మా దండరే మనంత ఏత్మసార్ పేంద ఇతకే గురువున పూజ ఓనా ಪಾಡಿ ಕುಬ್ಬರ್ ಲಿಂಗ ಮರಟು ಗುಸಾಡಿ ಬಸ್ಕೆ ಸುರ ಅಂತ ಇದಕ್ಕೆ ಆಗಡಕಲ್ ಸುರ ಅಂತ ಆಗಡಕಲು ದಂಡಾರಿ ದಿವಡಿ ಅನ್ನೋ ಸುರ ಅಂತ ತಿನ್ನೇಡು ಗುರುನ ಪೂಜೆ ಗೀತ ಬೆಸರಾಟು ಗುಸಾಡಿತೆ ಬೋರು ಗುರುವಿಗೆ ನೇಡು ಗುರುನ ಪೂಜೆ ಬಸ್ಕಿಡಲ್ ಸುರ ಅಂತ ಆಕಡೆ ಮಹಾನಕಲ್ ಸುರ ಆಶ್ರಮ ಅಂತ ಇದು వెలడకు సంస్కృతి నేడు ప్రకృతి పూజకి సేమ్ మాట్లాడితే కేడతక సంజ పూజకి సేమ్ మాట్లాడు మంజే అదేను హరేక్ రాష్ట్రంలో హర్యానా నేడు ముస్లిం మతకే ప్రపంచంలో భగవన్ మందరు ముస్లిం వరురా నేడు గోండవానంతగా గోడ్స్ కొయ్తూరు పద్దాలు తోటి బోర్గిరి మందవచ్చు ఓర్ వరరే మందలాగర్పతి నేడు ఉంది రాష్ట్రం ఎత్తాక్షరవంత అది రాష్ట్రం ఎత్తాక్షరవంత అయితే నేడు తెలంగాణతో మధ్యప్రదేశ్ లో కరవలమంతా మధ్యప్రదేశ్ లో తెలంగాణతో మద్దతాక్షరవంత వాళ్ళు కరివలమంత కాబట్టి నేడు ఆకాడి మహానైతే నేడు గురు పూజ గురు బోరాందు పాండి కుపార్ లింగో ధర్మగురు మాకు బత కలుస్తావు సోడా వాజ అంటాడు ఎట్లాగింతాడు ఇతకే బత్ వాజ బస్కే పాయరైతే మాకు కలుస్తావు ఇంకే దివాడితగా బత పర్రా పెట్టే గుమ్మలామంతా మహాగా ಅವು ಈ ಭವ್ಯ ಧರ್ಮತಾಮಂತಾಗಿ ಮುಸ್ಲಿಂ ಧರ್ಮತಾಮಂತಾಗಿ ಹಿಂದೂ ಧರ್ಮತಾಮಂತಾಗಿ ಕ್ರಿಶ್ಚಿಯನ್ ಧರ್ಮತಾಮಂತ ಏನ್ ಬೇರೆ ಐಟಮ್ಸ್ ಮಂತ ಇತಗೆ ದಿವಡಿತ ಬಾಹನಿ ಏನಂತಡು ಸಾನಲಿಂದ ಬಗೆಯ ಬಾಹನಿ ಏನಂತಡು ಪೇರಿನ ಬಾಹನಿ
इनवलिಗೂ हिंदू धर्मता मनता मत सल्ले मुस्लिम धर्मता मनता मत क्रिश्चियन धर्मता बगन मनता मत सल्ले ಇದು ಸಿಸ್ಟಮ್ ಖರೀತೆ ತಕ್ಕೆ ಇವು ಏನ್ವಲಿಕಾಯಿ ಪಾಯವೆಲಿಕಾಯಿ ಈಗ ಮಹಾಗೊಂದಿ पियर कोड काम पीसी मानते गिरे नरका बतल की तरीके कोदरे को समझे नाट लो मेरे वासे डप्पू तुडुंकु सेक कीलते सेक कीसी डप्पा अंते इतर सिस्टम बगन मंत बता नेडी तके डप्पाते डप्पास पदा जेवन की पजा समझे मेरे मासी ಏದಂತೆ मा नाट में समझे ಏದಂತೆ इतके और मेंटली फिजिकली और वेले कुष्मन अंत और वार्ड से काम कीते गिरे आविते गिरे और बते खरे माय नाडी बते मेंटल प्रॉब्लम बंदर बते रोगम बंदर ಅದು ಏನ್ವರೆಗೂ ಸೋಡಿಸಿ ವೇನಾ ಬತ್ತಲ್ಗಿದೆ ಮೆಂಟಲ್ ಪ್ರಾಬ್ಲಮ್ ಮತ್ತೆ ಗಿರೆ ಸೋಡಿ ಅಂತ ಇದಕ್ಕೆ ನೇಡು ಸೈಕಾಲಜಿಸ್ಟ್ ತಯಾರಾಗ್ತಾರೆ ಇದು ಪ್ರಸ್ತುತ ಕಾಲಂದಾಗ ಸೈಕಾಲಜಿಸ್ಟ್ ಅವಸరం ಸೇ ನಮ್ಮ ನೇಡು ಮಾವ ಹೋಯಪ್ಪನು ಕರೆಕ್ಟ್ ತಾಕ್ತಕ್ಕೆ ಮರಟು రోజు వాకింగ్ కేవలం అవసరం సరే నేడు డప్పా తెగే ఏం తెగే ఆటోమేటిక్ ఎక్సర్సైజ్ ఆర్తెక్సలే మా ధర్మతో నెరసింతాడు మా శరీరంతో నెరసింతాడు సంస్కృతి నెరసింతాడు నేడు ఇతర మంత కాబట్టి నేడు సమధిరే మహారాష్ట్ర రాయి ಜಾರ್ಖಂಡ್ ಆಯಿ ಮಧ್ಯಪ್ರದೇಶ ಆಯಿ ಸಮಧಿ ರಾಷ್ಟ್ರ ಮಂತೈತೆ ನೆಡ್ ಮರ ಸಮಧಿ ವೀರ ಮಾಸಿ ಗೋಡ್ವಾನ ತಗ ಮಾವ ಬತಲ್ ಕಲ್ಚರ್ ಮಂತ ಬದ್ ಭಾಷೆ ಮಂತ पर बाहर बतल लोकम ಮಂತ ಬಗ ಕರಿಯನ आणि बघावे हा नाही मला मराठ समजून आसी परिस्थिती मुने वगैरे ವೆಚ್ಚ ಜಯಿಸೋದು